الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وصحبه أجمعين. އިއްޒަތްތެރި ފަނޑިޔާރުން، ލެފުވެތި މުދައްރިސުން، އަދި އަޅުގަނޑުގެ އެއްފަދައިން މި މުބާރާތުގަ ވާދަކުރާ އެންމެހާ ބައިވެރިން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ޅެންވެރިޔާ ވިދާޅުވަނީ، މުތްތަކުތެރޭ ހިމަނާލެވޭ އީޖާދުތައް މި ބަހުން ވެޔޭ، ފޮތް ޅެންތަކާ ފަތްފުށް އަދަށް ބޭނުން ހިފޭ ގޮތުގަ ވެޔޭ. އާދެ، މީ މުތަކީ، ބަހުގެ މުތަކީ. އިހުގެ ލިޔުންތެރިން ލިޔުއްވާފާވާ މޮޅެތި ލިޔުންތައް، އަޅުގަނޑުމެންނާ ހިސާބަށް ވާރުތަވެފާވާ މޮޅެތި ލިޔުންތައް. މީ މުތަކީ. އާދެ، މިއަދު އަޅުގަނޑު އިންސާފުކޮށްލަން ހަމަޖެހިފާވާ މައުޟޫޢަކީ، އިހުގެ ލިޔުންތަކުގެ ތެރެއިން ފާހަގަކޮށްލެވޭ މުތްތައް. އާދެ، އެންމެ ފުރަތަމަވެސް މި މައުޟޫޢު ލިބުނީމާ، އަޅުގަނޑުގެ ހަނދާނަށް އަންނަނީ، އެހަކަށްދުވަހު އަޅުގަނޑާ މުދައްރިސާ ދެމެދު ދެކެވުނު ވާހަކައެއް. އަދި ކުތުބުޚާނާ ތެރޭ ހުއްޓާ، މުދައްރިސް ފޮތްހަރުގަނޑު ތެރެއަށް އަތްކޮށްޕާފަ ކުޑަކުޑަ ފޮތެއް ނަގާފި. ކުޑަކުޑަ ފޮތެއް، އެހެންނަމަވެސް ވަރަށް ބޯކޮށް އިން ފޮތެއް. ނަންގަވާފަ މުދައްރިސް ފޮތް ޞަފްޙާ 176 އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ، ޞަފްޙާ ހުޅުވާލާފަ ހިނިގަނޑެއް ޖައްސަވާފަ މުދައްރިސް ވިދާޅުވަނީ، އެއް ކަރުދާސްގަނޑު ދީފަ، އަނެއް ކަރުދާސްގަނޑު ދީފަ، ގޯއާ ކަޅު ފަރަންޖީގެ މަންސާގަ ރައްކާ ކުޅޭ. ދެން އަޅުގަނޑާ މުދައްރިސާ ދެމެދު ކުޑަ ބަހުސެއް ކުރެވިއްޖެ. އެއީ އަޅުގަނޑު ދަންނަ މަންސަޔާ މުދައްރިސް އެ ބުނުއްވި މަންސަޔާ ތަފާތު. ނަމަވެސް ހަގީގަތުގަ މި ވާގޮތަކީ، މި ފޮތުގަ ހުރި ބަސްކޮށާރު މުއްސަނދި. މި ފޮތުގަ އެބަހުރި ދެ މާނައެއްގެ އެއް ލަފްޒު، އެއް މާނައެއްގެ ދެ ލަފްޒު. ދެން މި ފޮތުގަ ހުރި ބަސްމަގު، ބަސްކޮށާރު އިބާރާތް ކުރުން ހަމަ އެހާމެ ފަރީ ނަލައީ ދަންނަވަންތޯ. އާދެ، އަޅުގަނޑު މި ދަންނަވަނީ ބުރާރު މުޙައްމަދުފުޅުގެ ބޮޑުތަކުރުފާނު ވާހަކަ. މި ފޮތުގެ ނަން. އާދެ، މި ފޮތް އަޅުގަނޑަށް މުތަކަށް ވަނީ، މި ފޮތުގަ ހުރި އިބާރާތް ކުރުން ރީތިވީމަ، ބަސްމަގު އެހާމެ ޗާލުވީމަ، މި ފޮތުގަ ހުރި ބަސްކޮށާރު ގެނެސް ހުރި ލަފްޒުތައް އެހާމެ މުއްސަނދިވީމަ. އާދެ، އެހެންކަމުން، ބުރާރު މުޙައްމަދުފުޅުގެ ބޮޑުތަކުރުފާނު ވާހަކަޔަކީ އިހުގެ ލިޔުންތަކުގެ ތެރެއިން އަޅުގަނޑަށް ވަރަށްވެސް ފާހަގަކޮށްލެވޭ މުތެއް. އާދެ، ދެންވެސް އަޅުގަނޑު ފާހަގަކޮށްލާނީ ހަމަ ރަން މުތެއްގެ ވާހަކަ ދަންނަވަންތޯ. އިހުގަ ދިވެހިން އޮޑިފަހަރު ބަނދެ އުޅުނު ޒަމާނުގަ ދެ މީހެއްގެ ދޭތެރޭގަ ކުޑަ ޒުވާބެއް އެބަ ކުރެވޭ. ހަންޖާ މި ބަހުގެ މާނަ ނޭނގިގެން، މި ލަފްޒުގެ މާނަ ނޭނގިގެން. ދަންނަވަންތޯ މި ކުރެވުނު ޒުވާބުގަ އެމީހުންނަށް އެހީތެރިވެދިނީ ފޮތެއް. އާދެ، އެ ރަން މުތެއް ޅެންވެރި ބަހުން ކޮށްފާ ޖަރީ އެއް މޮޅު ފޮތެއް. އެ ރަން މިހާރަށް ފަރިވެފަ ބަހަވީ ގޮތުން ދިއްލޭ ފޮތެއް. އާދެ، ކޮން ފޮތެއްތޯ؟ އަޅުގަނޑު މި ދަންނަވަނީ ދިޔޯގެ ރައިވަރު ފޮތުގެ ވާހަކަ. އާދެ، އެ ފޮތުގަ އެބަހުރި ވަރަށްވެސް މުއްސަނދި ބަސްކޮށާރު. އަލިމަސް، ފަރުމާނު، އަދި ކޮބާތޯ؟ މި އަޅުގަނޑަށް ދަންނަވަންތޯ ވަރަށްވެސް ފާހަގަކުރެވޭ ލަފްޒުތައް. މި ލަފްޒުތައް އަޅުގަނޑަށް އަޑުއަހާފަ އާޝޯހުވެގެން ދިޔަ. ތިޔަ ބޭފުޅުންނަށް މިހާރު އެނގިވަޑައިގެންފާނެ ބައެއް ލަފްޒުތަކެއް. ނަމަވެސް އަޅުގަނޑަށް މި ލަފްޒުތައް ވީ ދަންނަވަންތޯ މުޅިން އާ ލަފްޒުތަކަކަށް. ދިޔޯގެ ރައިވަރު ފޮތަކީ ދަންނަވަންތޯ ތިންބަހާ ހަބަހުގެ ވަރަށްވެސް ފުރިހަމަ ފޮތެއް. އެހެންކަމުން އަޅުގަނޑު ދެން ފާހަގަކޮށްލާނެ މުތަކީ އާދެ، ބަނޑޭރި ހަސަން މަނިކުފާނު ލިޔުއްވާފައިވާ ދިޔޯގެ ރައިވަރު ފޮތް. ދެން އަޅުގަނޑު ފާހަގަކޮށްލާނެ މުތަކީ އާދެ، ބޮޑު ތާހީދު. ބޮޑު ތާހީދޭ ބުނީމާ އަޅުގަނޑު ދެން ހީކުރީ އެކަލަ ވަރަށް ބޮޑު ބޮޑުކޮށް އިންނަ ފޮތެއް ކަމަށް. ދެން އެހެންވެ މި ފޮތް ބަލާލާ ހިތުން އަޅުގަނޑު މުދައްރިސަށް ގުޅިން. މުދައްރިސަށް ގުޅާފަ އަޅުގަނޑު ބުނިން، މުދައްރިސޭ އަޅުގަނޑަށް އެ ފޮތް ދެއްކިދާނެ. ދެން މުދައްރިސް ބުނެފި އަންނާށޭ. މުދައްރިސް ވިދާޅުވި އަންނާށޭ. ދެން އަޅުގަނޑު ދިޔައިމަ މުދައްރިސް އަޅުގަނޑަށް ދެއްކީ ވަރަށް ބާކޮށް އެއް ފޮތެއް. އެ ފޮތުގެ ގަނޑުތައް ވަރަށް ބާ، ވީދިގެން ނެއްޓެނީ. ފެށޭ ތިންގަނޑު ނުވެސް ނެތް، ނިމޭ ތިންގަނޑު ނުވެސް ނެތް. ދެން މުދައްރިސް އަޅުގަނޑަށް މި ފޮތް ދީފަ ވިދާޅުވެއްޖެ، މީއޭ ބޮޑު ތާހީދު ފޮތަކީ. އަޅުގަނޑު މި ފޮތް ހުޅުވާފަ ބަލާލާފިން. ދަންނަވަންތޯ ރައިވަރު ފޮތެއް. ކިޔާ އުޅޭ، ބުނެ އުޅޭ ގޮތުގަ މީކީ ތިންބަހާ ހަބަހުގެ ފުރަތަމަ ރައިވަރު ފޮތް. އާދެ، މި ފޮތުގެ ރައިވަރުތައް އެހާމެ ޗާލު. މި ފޮތް ކިޔަން ފެށީމަ ދެން ހުއްޓޭ ގޮތެއް ނުވޭ. އެކަލަ އަޅައިގަނެ. ވަރަށްވެސް ތަފާތު ގޮތްގަނޑެއް މި ފޮތުގެ އެބަހުރި. އެހެންކަމުން އާދެ، ބޮޑު ތާހީދަކީ ވެސް އަޅުގަނޑަށް އިހުގެ ލިޔުންތަކުގެ ތެރެއިން ވަރަށްވެސް ފާހަގަކޮށްލެވޭ ލިޔުމެއް. މުތެއް. އާދެ، ދެން މުތުގެ ވާހަކަ ދައްކާއިރު އުފެދޭ ސުވާލަކީ، މުތެއް ފެނިއްޖިއްޔާ އެއީ މުތެއްކަން އެނގޭނެބާއޭ؟ އަދި މިވަގުތު އަޅުގަނޑު ކުތުބުހާނާއަކަށް ދިޔަސް، މިތަނުން ފެންނާނެ ބޭސްވެރިކަމާ ބެހޭ ފޮތްތައް، އެތަނުން ފެންނާނެ ވާހަކަ ފޮތްތައް، އެއޮއްކޮޅުން ފެންނާނެ މަޒުމޫނުތައް. ނަމަވެސް، އަޅުގަނޑުގެ ލޮލުގަ ދަންނަވަންތޯ، އެދުވަހު އަޅުގަނޑު ކުތުބުހާނާއަށް ދިޔަމަ އަޅުގަނޑުގެ ލޮލުގަ އަޅާގަތީ ހަމަ އެންމެ ތިން އަކުރުގެ ނަމެއް. އާދެ، އެ ފޮތުގެ އިބާރާތްކުރުން ހާދަ ޗާލޭ، ހާދަ ނަލައޭ ދަންނަވަންތޯ. އަޅުގަނޑު އެ ފޮތް ހުޅުވާފަ ކިޔަން ފަށައިފިން. އެންމެ ފުރަތަމަ ކިޔަން ފެށި ސޮފްހާގަ މި އިންނަނީ، އެދުވަހު ވަޅިން ހަމަލާ ދިން ތަނުގެ ޒަހަމްވެފަ ހުރި ލަކުނުތައް އަދިވެސް އެބަ ފެނޭ. ދެން އަނެއް ސޮފްހާއަށް އެއްލައިފި. އަނެއް ސޮފްހާގަ މި އިންނަނީ ހަސީނާ ގޭ ގޯތި ތެރޭގަ ދުވަނިކޮށް ދަނޑިބުރިއެއްގަ އަޅައިގަނެ ވެއްޓިއްޖެ. ދަންނަވަންތޯ، ހަސީނާ އެކަންޏެއް ނޫން އަޅައިގަނެގެން މިއުޅެނީ. އަޅުގަނޑުވެސް މި ފޮތުގަ ހުރި ރީތި އިބާރާތްތަކުގަ އަޅައިގަނެގެން މި ފޮތް އެއްކޮށް ކިޔާފަ ނިންމަން ޖެހުނު. އާދެ، މި ފޮތް އެހާވެސް ޗާލޭ ދަންނަވަންތޯ، އެހާވެސް ތަފާތު، އެހާވެސް ނަލައޭ. އާދެ، އަޅުގަނޑު މި ދަންނަވަނީ މަންމަ ވާހަކަ މި ފޮތުގެ ނަން. މި ފޮތަކީ ދަރިޔަކު އޭނާގެ މަންމަޔަށް ހިތި އިހާނަތްތެރި ގޮތުގެ ވާހަކަ. އެ ދަރިޔަށް އައި ނިމުމުގެ ހިތި ނަތީޖާގެ ވާހަކަ. މި ފޮތް ކިޔާފަ ދަންނަވަންތޯ، އަޅުގަނޑު ވަރަށް ޔަގީންކަމާއެކު މި ދަންނަވަނީ، މި ފޮތް ކިޔާފަ ލާހިކެއް ނޫނޭ ނުރޮއެ މި ފޮތް ނިންމާކަށެއް. އާދެ، އެހެންކަމުން މަންމަ ވާހަކަޔަކީ ވެސް އަޅުގަނޑަށް ވަރަށް ފާހަގަކުރެވޭ ވާހަކައެއް. އާދެ، ނިންމާލަމުންވެސް އަޅުގަނޑު ދަންނަވާނީ، އިހުގެ ލިޔުންތަކުގެ ތެރެއިން މުތް އެބަހުއްޓޭ. ވަރަށް ބައިވަރު މުތް އެބަހުއްޓޭ. ނަމަވެސް އަޅުގަނޑަށް ފާހަގަކުރެވެނީ މި ހަތަރު ވަރަށް ހާއްސަ މުތްތަކެކޭ. އެއީ އާދެ، ބޮޑުތަކުރުފާނު ވާހަކަ، އަދި ދިޔޯގެ ރައިވަރު ފޮތް މި ފޮތް، އަދި ބޮޑު ތާހީދު، އަދި ކޮބާތޯ އެންމެ ފުރަތަމަ ބޭއްވި ދިގު ވާހަކަ މުބާރާތުގެ އެންމެ ފުރަތަމަ ވަނައަށް ދިޔަ ވާހަކަ، އާދެ، މަންމަ ވާހަކަ. އަދި އެއްފަހަރު ދަންނަވަން ނިންމަމުންވެސް އަޅުގަނޑުގެ އެދުމަކީ ދަންނަވަންތޯ، މި ވާހަކަތައް، މި މުތްތައް ކުރިއަށް އޮތް ޖީލްގެ ކުދިންނަށް ވެސް އަޅުގަނޑުމެން ފޯރުކޮށްދިނުން. މި ވާހަކަތަކުގެ ނަލަކަމާ ޗާލުކަން ކުދިންނަށް ކިޔާދިނުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދާ ޝުކުރު ހުރީ ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތަށް ކައު ކުރެއްވި ކައުއިތުރު މާތް ސާހިބާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް. މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ހިމަނާ ޝާމިލް ކުރަން. އިންސާފަށް ލޯބިކުރައްވާ ނަޒާހަތްތެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. 1994 ވަނަ އަހަރުގެ ވޯލްޑް ކަޕްގެ ފައިނަލްގަ އިޓަލީއާ ބްރެޒިލް ބައްދަލުކުރި މެޗުން ރޮބާޓޯ ބާޖިއޯ އޭނާއަށް ލިބުނު ޕެނަލްޓީ ބޭރަށްޖެހި ހަނދާންވޭ. އާދެ، މިހެން މިކަން ހިނގާދިއުމުގެ ސަބަބުން އިޓަލީގެ ކޯޗު ނިންމީ ރޮބާޓޯ ބާޖިއޯ ބެންޗުގަ ބޭންދަން. ނަމަވެސް، ނޫސްވެރިކަން، އާދެ، ނޫސްވެރިން ލިޔުނު ލިޔުންތަކުން އިނގެން ދިޔައީ، ކިތަންމެ މޮޅު ކުޅުންތެރިއެއްކަމުގަ ވިޔަސް އެކަހަލަ ކަމެއް މެދުވެރިވެދާނެކަން. އާދެ، ނޫސްވެރިން އެ ލިޔުނު ލިޔުންތަކުން އިޓަލީގެ ކޯޗަށް މަޖުބޫރުވެގެން ދިޔައީ ރޮބާޓޯ ބާޖިއޯ އަލުން އަނބުރާ ދަނޑަށް އެރުވުމަށް. އާދެ، މީގެން އަޅުގަނޑުމެންނަށް އިނގެން ދިޔައީ ނޫސްވެރިންނާ ލިޔުންތެރިކަމާ ހުރި ގުޅުން. އާދެ، މިއަދު އަޅުގަނޑު ވާހަކަ ދައްކަން ޤަޞްދުކުރާ މައުޟޫޢަކީ ލިޔުންތެރިކަން ކުރިއެރުމުގަ ނޫސްވެރިންގެ ދައުރު މި މައުޟޫޢަށް. ލިޔުންތެރިކަން ކުރިއެރުމުގަ ނޫސްވެރިން މިއަދު ވަރަށް ބޮޑު ދައުރެއް އަދާކުރޭ. އާދެ، ލިޔުންތެރިކަން ކުރިއެރުމުގަ ނޫސްވެރިން އަދާކުރާ ދައުރުތަކުގެ ތެރެއިން އެއް ދައުރަކީ ޤަވާއިދާ ހަމަތައް ރަނގަޅަށް ބޭނުންކުރުން. އާދެ، އަޅުގަނޑުމެން ފޯނު ނަގާލާ ނޫސްތައް ކިޔަން އިންނަ އިރުގަ ވަރަށް ރީއްޗަށް އަޅުގަނޑުމެންނަށް އެ ނޫސްތައް ދެނެގަނެވެނީ އެ ނޫހުގަ ލިޔެފާވާލެއް، އެ ނޫހުގަ ގަވާއިދުތަކާ ހަމަތައް ރަނގަޅަށް ބޭނުންކޮށްފާ ވާތީ. އާދެ، އެ ނޫސް ލިޔެފާ ވަނީ އެހާމެ ފުރިހަމަ، އެހާމެ ބަލާޣާތްތެރިކަމާއެކުގަ އަޅުގަނޑުމެންނަށް އިނގޭތީ. އާދެ، ގަވާއިދުތަކާ ހަމަތައް ރަނގަޅަށް ބޭނުންކުރުމަކީ މިއަދު ނޫސްވެރިކަން، އާދެ، ނޫސްވެރިން ލިޔުންތެރިކަން ކުރިއެރުމުގަ އަދާކުރާ ވަރަށްވެސް ބޮޑު ދައުރެއް. ތިކިޖެހި ތާނަތައް ރަނގަޅަށް ބޭނުންކުރުމާ، ލަފްޒުތައް އޭގެ އެންމެ ރީއްޗަށް އަމުނާލުމާ، ލަފްޒުތައް ބޭނުންކުރަންވީ ހާލަތްތަކާ، ލަފްޒުތައް ބޭނުންކުރާނީ ކޮން ތަނެއްގާކަން އަޅުގަނޑުމެންނަށް މިއަދު އިނގެންދަނީ ނޫސްވެރިންގެ ސަބަބުން. އަދި ހަމައެއާއެކު، އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގަ ލިޔެފާވާ މޮޅެތި ފޮތްތަކަށް ނަޒަރު ހިންގާލަމާ ހިނގާ. މުޙައްމަދު ޤާސިމް ލިޔުއްވާފާވާ އުދަބާނީއާ ގިލަން މިފަދަ ފޮތްތައް ނޫސްވެރިންގެ އެހީއާ އެކު އިތުރަށް ޗާޕުކޮށް، ދަރިވަރުންނަށާ އަދި ހަމައެއާއެކު ރައްޔިތުންނަށް ފޯރުކޮށްދިނުމުގެ ސަބަބުން ލިޔުންތެރިކަން އިތުރަށް ކުރިއަރައިގެން ދޭ. މިކަންކަމުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް އިނގެން ދަނީ ލިޔުންތެރިކަމަކީ ފަންނެއްކަން، ހުނަރެއްކަން. އާދެ، މި ސަބަބަށްޓަކާ އަޅުގަނޑު މި ދަންނަވަނީ ލިޔުންތެރިކަން ކުރިއެރުމުގަ ނޫސްވެރިންގެ ދައުރު ވަރަށްވެސް ބޮޑޭ. ސަބަބަކީ ގަވާއިދާ ހަމަތައް ރަނގަޅު ގޮތުގަ ބޭނުންކުރާތީއޭ. އާދެ، ލިޔުންތެރިކަން ކުރިއެރުމުގަ ނޫސްވެރިން އަދާކުރާ ދައުރު ވަރަށްވެސް ބޮޑު. އަޅުގަނޑުމެން ނަޒަރު ހިންގާލަމާ ހިނގާ 2019ގަ އަޅުގަނޑުމެންނަށް ދިމާވި ބަލިމަޑުކަމަށް. ކޮވިޑް-19ގެ ބަލިމަޑުކަމުގަ އަޅުގަނޑުމެންނަށް އާ ލަފްޒުތަކެއް ތައާރަފްވެގެން އައި. އަޅުގަނޑުމެންނަށް ފައްސިވުމާ، ނައްސިވުމާ، އެކަހެރިވުމާ، ފުރަބަންދާ މިހެން ގޮއްސަ އެތަކެއް ލަފްޒުތައް އިނގެން ދިޔައީ ނޫސްވެރިން އެ ލަފްޒުތައް އާއްމުކުރުމުގެ ސަބަބުން. އާދެ، އަޅުގަނޑުމެން ބަލާލަމާ ހިނގާ، އެއިރުގަ އަޅުގަނޑުމެން ކޮވިޑް-19އަށް ޕޮޒިޓިވް ވީކީ ނޫން، ކޮވިޑް-19އަށް ނެގެޓިވް ވީކީ ނޫން. އެއިރުގަ އަޅުގަނޑުމެން ކޮވިޑް-19އަށް ފައްސިވީ ނުވަތަ ނައްސިވީ އެގޮތަށް ކިޔާ އުޅުނީ. އާދެ، ނޫސްވެރިން އަޅުގަނޑުމެންނަށް އެ ބަސްތައް އާއްމުކޮށްދިނީ. އަދި ހަމަ މިއާއެކު އަޅުގަނޑުމެން ބަލާލަމާ ހިނގާ، ލޮކްޑައުންއަށް ފުރަބަންދު ކިޔާކަން ވެސް އަޅުގަނޑުމެންނަށް އިނގެން ދިޔައީ ނޫސްވެރިން އެކުރި މަސައްކަތުގެ ސަބަބުން. އަދި ހަމަ މިއާއެކު ދިވެހި ބަހަށް އިތުރު ލަފްޒުތައް ގެނައުމަށްޓަކާ ނޫސްވެރިން އެ އަދާކުރި ދައުރަކީ ވަރަށްވެސް މުހިއްމު ދައުރެއް. ވެބްސައިޓްތަކަށް، ވިއުގަތަކާ، މަންސަތަކީ ޕްލެޓްފޯމްތައްކަން އަޅުގަނޑުމެންނަށް އިނގެން ދިޔައީ ނޫސްވެރިން އާ ބަސްތައް އާއްމުކުރަން ކުރި މަސައްކަތުގެ ސަބަބުން. އާދެ، މިސަބަބަށްޓަކާ އަޅުގަނޑު މި ދަންނަވަނީ ލިޔުންތެރިކަން ކުރިއެރުމުގަ ނޫސްވެރިންގެ ދައުރު ވަރަށްވެސް ބޮޑޭ. ލިޔުންތެރިކަން ކުރިއެރުމުގަ ނޫސްވެރިން އަދާކުރި އަނެއް ދައުރަކީ ދަރިވަރުންނަށް އެ ލިޔުންތެރިކަމުގެ އިލްމު ފޯރުކޮށްދިނުން. އާދެ، މިއަދު ދިވެހިރާއްޖޭގަ ލިޔުންތެރިކަމުގެ އިލްމު، ޖާނަލިޒަމް ނުވަތަ ޖާނަލިޒަމް އަޅުގަނޑުމެންނަށް ޔުނިވާސިޓީތަކުންނާ ކޮލެޖްތަކުން ދަސްކޮށްދޭ. ނަމަވެސް، ޖާނަލިޒަމް މިއަދު ކިޔަވައިދޭން ދަނީ ދިވެހި މުދައްރިސުންނާ އިނގިރޭސި މުދައްރިސުން. ނަމަވެސް، މި ދިވެހި މުދައްރިސުންނާ އިނގިރޭސި މުދައްރިސުންގެ ބަދަލުގަ ތަޖުރިބާކާރު ނޫސްވެރިން އެ ލިޔުންތެރިކަން ދަސްކޮށްދޭން އަޅުގަނޑުމެން ހަމަޖައްސައިފި ނަމަ، ލިޔުންތެރިކަން އިތުރު ހަރުފަތަކަށް ގެންދެވޭނެ. ނޫސްވެރިންގެ ޒަރީޢާއިން އަޅުގަނޑުމެންނަށް އާއްމު ހަބަރުތަކާ އަދި ހަމަ މިއާއެކު ކުއްލި ހަބަރުތަކުގެ މެދުގަ ވާ ތަފާތުތައް އަޅުގަނޑުމެންނަށް އިނގެން ދޭ. ހަމަ މިއާއެކު ލަފްޒުތައް ބޭނުން ކުރަންވީ ގޮތާ، އަޅުގަނޑުމެން ޖާނަލިޒަމް ނުވަތަ ނޫސްވެރިކަމުގަ ކަންކަން ކުރަންވީ ގޮތްވެސް ފަސޭހަކަމާއެކު އަޅުގަނޑުމެންނަށް އިނގެން ދާނީ ނޫސްވެރިން އެ އަދާކުރާ ދައުރުން. އާދެ، މީ ލިޔުންތެރިކަން ކުރިއެރުމުގަ ނޫސްވެރިން އަދާކުރާ ވަރަށްވެސް މުހިއްމު ދައުރެއް. މިސަބަބަށްޓަކާ އަޅުގަނޑު މި ދަންނަވަނީ، ލިޔުންތެރިން ކުރިއެރުމުގަ ނޫސްވެރިން އަދާކުރާ ދައުރުތަކުގެ ތެރޭގަ ދަރިވަރުންނަށް ލިޔުންތެރިކަމުގެ އިލްމު އުގަންނައިދިނުން ހިމެނޭ. އާދެ، އަޅުގަނޑުމެންނަށް މިއަދު ފެނިގެން މިދަނީ ލިޔުންތެރިކަން ކުރިއެރުމުގަ ނޫސްވެރިން ވަރަށްވެސް ބޮޑު ދައުރެއް އަދާކުރާތަން. ރެޔާ ދުވާލު ލިޔުންތެރިކަން ކުރިއެރުމަށްޓަކާ މަސައްކަތްކުރާތަން. އާދެ، މީގެ ތެރެއިން އާ ލިޔުންތައް އަޅުގަނޑުމެންނަށް ތައާރަފްކޮށްދީ، އެ ލިޔުންތަކާ ބެހޭ މައުލޫމާތުތައް އަޅުގަނޑުމެންނަށް ދިނުމަކީ ނޫސްވެރިން މިއަދު އަދާކުރާ ވަރަށް ބޮޑު ދައުރެއް. ކުރީގަ ވެއްޖެ ނަމަ، އަޅުގަނޑުމެންގެ ދިވެހި ރާއްޖޭގަ ލިޔެއުޅުނީ މަޒްމޫނު އެކަނި. ނަމަވެސް، ފަހަކަށް އައިއްސަ އަޅުގަނޑުމެންނަށް މަޒްމޫނުގެ އެކި ބާވަތްތައް ތައާރަފްވެގެން ގޮއްސި. އާދެ، ދެކޮޅަށް ލިޔާ ލިޔުމާ، އެއްކޮޅަށް ލިޔާ ލިޔުމާ، ދެކޭ ގޮތް ހާމަކުރާ ލިޔުމާ، އޮޅުން ފިލުވައިދޭ ލިޔުމާ، މިހެން ގޮއްސަ އެތައް ވައްތަރުތަކެއްގެ މަޒްމޫނު ތައާރަފްވެގެން އައިއިރުގަ ނޫސްވެރިންގެ ކިބައިން އަޅުގަނޑުމެންނަށް އެ މަޒްމޫނުތައް ލިޔާ ގޮތާ، އެ މަޒްމޫނުތަކުގަ ގެންގުޅޭ އުސްލޫބުތައް އިނގެން ދޭ. އާދެ، ނޫސްތަކުގަ އަޅުގަނޑުމެންނަށް މި މަޒްމޫނުތައް ލިޔާ ގޮތާ، މި މަޒްމޫނުތަކުގަ ގެންގުޅޭ އުސްލޫބުތަކާ ލަފްޒުތައް ޝާއިޢު ކުރެވޭނެ. މީގެ ސަބަބުން ލިޔުންތެރިކަން މިއަދު އޮތް ހަރުފަތަށްވުރެ އިތުރު މަތީ ހަރުފަތަކަށް ގެންދިއުމަށް މަގުފަހިވެގެންދޭ. އާދެ، މިސަބަބަށްޓަކާ އަޅުގަނޑު މި ދަންނަވަނީ ލިޔުންތެރިކަން ކުރިއެރުމުގަ ނޫސްވެރިންގެ ދައުރު ވަރަށް ބޮޑޭ. ލިޔުންތެރިކަން ކުރިއެރުމުގަ ނޫސްވެރިންގެ ދައުރު ވަރަށްވެސް ބޮޑު. އާދެ، މީގެ ތެރެއިން ގަވާއިދުތަކާ ހަމަތައް ރަނގަޅަށް ބޭނުންކުރުމާ އަދި ހަމަ މިއާއެކު އާ ބަސްތައް، އާ ލަފްޒުތައް އަޅުގަނޑުމެންގެ ދިވެހި ބަހަށް ތައާރަފްކުރުމާ، އާއްމުކުރުމާ އަދި ހަމަ މިއާއެކު ދަރިވަރުންނަށް އޮޅުން ފިލުވައިދޭ، ދަރިވަރުންނަށް ލިޔުންތެރިކަމާ ބެހޭ މައުލޫމާތު ފޯރުކޮށްދިނުމާ ހަމަ މިއާއެކު އާ ލިޔުންތަކާ ބެހޭ މައުލޫމާތުތައް އަޅުގަނޑުމެންނަށް ފޯރުކޮށްދިނުން ހިމެނޭ. އަޅުގަނޑުގެ އުއްމީދަކީ ނޫސްވެރިކަމަށް އަދަށްވުރެ ފަހި މާދަމައެއް މިންވަރުކޮށްދެއްވުން. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. بسم الله الرحمن الرحيم. ރައްބީގެ ކީރިތި ނަންފުޅުން އަޅު ފައްޓަނީ. ޙަމްދާ ސަނާއިން ޙަޟުރަތަށް ކުއްތަންވަނީ. އަޙްމަދަ ޙަބީބަށަ ކައުއިތުރު ރައްބީގެ މާތް ޞަލަވާތްތަކުން ލޯބީގެ ވެދުމެއް ފޮނުވަނީ. ޢިއްޒަތްތެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އަދި އަޅުގަނޑެކޭ ވެސް އެއްފަދައިން މި މުބާރާތުގަ ވާދަކުރާ އެންމެހާ ވާދަވެރި ބައިވެރިން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އަޅުގަނޑަށް ވަރަށް ގިނައިން އިވޭ ވާހަކައެއް މީ. އާޓިފިޝަލް އިންޓެލިޖެންސް ގާތުގަ މީހުންގެ ދިރިއުޅުމުގަ ދިމާވާ ކޮންމެ ވާހަކައެއްވެސް ބުނުން. އަޅުގަނޑަށް ޔޫޓިއުބުންނާ ނޫނީ ޓިކްޓޮކް ފަދަ ވަސީލަތްތަކުން އަޅުގަނޑަށް ފެނޭ ވަރަށް ގިނަ މިފަދަ ވީޑިއޯތަކެއް. މީހުންގެ ދިރިއުޅުމުގަ ދިމާވާ ކޮންމެ ހާދިސާއެއް، މީހުންގެ ދިރިއުޅުމުގަ ދިމާވާ ކޮންމެ ހާދިސާއެއް އާޓިފިޝަލް އިންޓެލިޖެންސަށް ހިއްސާކުރުން. މިކަމުން އަޅުގަނޑުމެންނަށް އެނގިގެންދޭ، އިންސާނުންނަށްވުރެ ބޮޑަށް އާޓިފިޝަލް އިންޓެލިޖެންސް މީހުން އިސްކުރޭކަން. އާދެ، މިގޮތަށް ކަން ވާނީ ސަބަބެއް ނެތިއެއް ނޫން އިނގޭތޯ. މިގޮތަށް ކަން ވާނެ އާޓިފިޝަލް އިންޓެލިޖެންސްގެ ސަބަބުން ފައިދާތަކެއް ލިބެންޏާ. އެހެން ނަމަވެސް، ކޮންމެ ކަމެއްގެ ފައިދާއެއް ހުއްޓަސް، އޭގެ ގެއްލުންތައް ވެސް ލިބޭނެކަން ހަމަ ޔަގީން. މިއަދު އަޅުގަނޑު ވާހަކަދައްކަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ އާޓިފިޝަލް އިންޓެލިޖެންސުން ލިބޭ ފައިދާއާ ގެއްލުން. އާދެ، އާޓިފިޝަލް އިންޓެލިޖެންސަކީ އޭގެ ސަބަބުން އަޅުގަނޑުމެން ކިޔަވާ ކުދިންނަށް ވަރަށް ވެސް ގިނަ ގުނަ ފައިދާތަކެއް ލިބިދޭ އެއްޗެއް. ދަންނަވަންތޯ، އަޅުގަނޑުމެން ކިޔަވާ ކުދިން ސްކޫލްތަކުގެ މަސައްކަތްތައް ހެދުމަށްޓަކާ އާޓިފިޝަލް އިންޓެލިޖެންސް ވަނީ ވަރަށް ވެސް ގިނަ ގުނަ އެހީތަކެއް ފޯރުކޮށްދީފަ. އިނގިރޭސި އެސޭއެއް ކަމުގައިވިޔަސް، ހިސާބު ސުވާލެއް ކަމުގައިވިޔަސް، ނޫނީ ދިވެހި މަޒުމޫނެއް ކަމުގައިވިޔަސް، އަޅުގަނޑުމެންނަށް މި މަސައްކަތްތައް ވަރަށް ފަސޭހަކަމާއެކު ވެގެންދޭ. ދަންނަވަންތޯ، އާޓިފިޝަލް އިންޓެލިޖެންސަކީ އަޅުގަނޑުމެން ކިޔަވާ ކުދިންގެ ގްރޭޑްތައް މަތިކޮށްދޭ އެއްޗެއް. އަޅުގަނޑުމެން ކިޔަވާ ކުދިން ނޭނގޭ އެއްޗެއް އޮތްނަމަ، އާޓިފިޝަލް އިންޓެލިޖެންސަށް އެ ސުވާލު ކުރުމުން މުދައްރިސެއްގެ ގޮތުގަ ނޫނީ މުދައްރިސަކަށްވުރެ ވެސް ރަނގަޅަށް އެ މައުޟޫޢު ނޫނީ އެ މާއްދާ ރަނގަޅަށް ކިޔާދޭނެ. މިހެންކަމަށް ވުމާއެކު އަޅުގަނޑު ދަންނަވާނީ އާޓިފިޝަލް އިންޓެލިޖެންސްގެ ސަބަބުން ކިޔަވާ ކުދިންނަށް ފައިދާތަކެއް ލިބިދޭ. ދަންނަވަންތޯ، އާޓިފިޝަލް އިންޓެލިޖެންސަކީ އޭގެ ސަބަބުން އިދާރީ މަސައްކަތްތައް ފަސޭހަކޮށްދޭ އެއްޗެއް. ދަންނަވަންތޯ، އާޓިފިޝަލް އިންޓެލިޖެންސަކީ ހަމަ އެކަނި ވާހަކަ ދައްކާ ޓެކްސްޓް، ވާހަކަ ދައްކާ މެސެޖުކޮށް އުޅޭ އެއްޗެއް ނޫން އިނގޭތޯ. އާޓިފިޝަލް އިންޓެލިޖެންސަކީ މުޅި ޑޭޓާބޭސްތަކާ ކުންފުނިތަކުގެ ހުރިހާ މައުލޫމާތުތައް ވަރަށް ވެސް ރަނގަޅަށް މިކަންކަން ބެލެހެއްޓިދާނެ ފަދަ ތަކެތި. އާޓިފިޝަލް އިންޓެލިޖެންސްގެ އެހީގަ މި ކުންފުނިތަކުގެ މައުލޫމާތުގެ ސިއްރުކަން ހާމަވެގެންދޭ. ސިއްރުކަން، މާފްކުރައްވާ، ސިއްރުކަން ޔަގީންވެގެންދޭ. ދަންނަވަންތޯ، އާޓިފިޝަލް އިންޓެލިޖެންސް ގާތުގަ މިފަދަ ސެކިއުރިޓީ މެޖާސްތައް، މިފަދަ ސުވާލުތައް އާޓިފިޝަލް އިންޓެލިޖެންސް ގާތުގަ އެހުމުން އެ ވަރަށް ރަނގަޅަށް ކިޔާދޭނެ. އަދި އޭގެ ސަބަބުން މިފަދަ އިދާރީ މަސައްކަތްތައް، މިފަދަ ކުންފުނިތަކަށް އާޓިފިޝަލް އިންޓެލިޖެންސްގެ ސަބަބުން ފައިދާ ކުރާނެ. އަދި ދަންނަވަންތޯ، ކޯޓްތަކުގަ މިހާރު ވަރަށް ގިނަ ކޯޓްތަކުގަ ކުރާ މަހްލަރު ކުރުމުގެ މަސައްކަތަށް ވެސް އާޓިފިޝަލް އިންޓެލިޖެންސް ވަނީ ވަރަށް ގިނަ ގުނަ ފައިދާތަކެއް ގެނެސްފަ. އާޓިފިޝަލް އިންޓެލިޖެންސަކީ މީހުންގެ އަޑު ލިޔުމަށް ބަދަލުކޮށްދޭ އެއްޗެއް. ކޯޓްތަކުގަ މަހްލަރު ކުރުމުގެ މަރުހަލާއިން މީގެ ސަބަބުން އެތަކެއް ފަސޭހަތަކެއް ލިބިފައިވޭ. އެހެންކަމުން އަޅުގަނޑު ދަންނަވާނީ، އާޓިފިޝަލް އިންޓެލިޖެންސަކީ އިދާރީ މަސައްކަތްތައް ވެސް ފަސޭހަކޮށްދިން އެއްޗެކޭ. އާދެ، އާޓިފިޝަލް އިންޓެލިޖެންސަކީ ވަރަށް ގިނަ ގުނަ ފައިދާތަކެއް ލިބިދޭ އެއްޗެއް. އެހެން ނަމަވެސް، އޭގެ ސަބަބުން ގެއްލުންތަކެއް ވެސް ލިބިގެންދޭ. އޭގެ ތެރޭގަ އަޅުގަނޑުމެން ކިޔަވާ ކުދިންގެ ވިސްނުންތައް ކޮށިވެގެންދޭ. ދަންނަވަންތޯ، އަޅުގަނޑުމެން އަބަދުވެސް އާޓިފިޝަލް އިންޓެލިޖެންސަށް ބަރޯސާވެ، އާޓިފިޝަލް އިންޓެލިޖެންސް ގާތުން ކޮންމެ ސުވާލެއް އަހާ، ދިރިއުޅުމުގެ ކޮންމެ ކަމެއް އާޓިފިޝަލް އިންޓެލިޖެންސާ ހިއްސާކުރުމުގެ ސަބަބުން އަޅުގަނޑުމެން އަމިއްލައަށް ވިސްނަންޖެހޭ ހާލަތްތަކުގަ ނުވިސްނޭ. އަޅުގަނޑުމެން ޖެހޭ މިފަދަ ދިރިއުޅުމުގެ ހާލަތްތަކުގަ އަމިއްލައަށް ވިސްނަން. އަޅުގަނޑުމެން އާޓިފިޝަލް އިންޓެލިޖެންސް ނެތް ހާލަތެއްގަ، އަމިއްލައަށް ވިސްނަންޖެހޭ ހާލަތެއްގަ، އާޓިފިޝަލް އިންޓެލިޖެންސާ ނުލާ، އަޅުގަނޑުމެންގެ ވިސްނުން ކޮށިވުމުގެ ސަބަބުން ދިރިއުޅުމުގެ ކަންކަމުގަ ކުރިމަތިލުމަކީ އުނދަގޫ ކަމަކަށް ވެގެންދާނެ. އަދި ހަމައެއާއެކު، އާޓިފިޝަލް އިންޓެލިޖެންސަށް މާ ބޮޑަށް ބަރޯސާވުމުގެ ސަބަބުން ކިޔާ ބައެއް ފަހަރު، ބައެއް މަސައްކަތްތަކަކީ އާޓިފިޝަލް އިންޓެލިޖެންސަށް ވެވިދާނެ މަސައްކަތެއް ނޫން. މިސާލަކަށް ދަންނަވާނަމަ، ވޯކްޝީޓްތަކުގައިވާ ޑައިގްރާމްތައް ކުރެހުމަކީ އާޓިފިޝަލް އިންޓެލިޖެންސަށް ވެވިދާނެ މަސައްކަތެއް ނޫން. މިފަދަ ހާލަތްތަކުގަ އަމިއްލައަށް މަސައްކަތް ކުރަން ޖެހުނީމަ، ސިކުނޑިއަށް ބުރަވެ، އަމިއްލައަށް މަސައްކަތް ކުރާއިރު، މި މަސައްކަތް އެންމެ ފުރިހަމަ ގޮތުގަ އަދާވެގެނެއް ނުދޭ. އެހެންކަމުން އަޅުގަނޑު ދަންނަވާނީ، އަޅުގަނޑުމެންގެ ވިސްނުން ކޮށިވާތީ، އާޓިފިޝަލް އިންޓެލިޖެންސްގެ ސަބަބުން ގެއްލުން ލިބިދޭ. އާދެ، އާޓިފިޝަލް އިންޓެލިޖެންސަކީ ވަރަށްވެސް ކުށްކުރާ އަބުރު، އަޅުގަނޑުމެން މީހުންގެ އަބުރު ކަތިލާ އެއްޗެއް. ދަންނަވަންތޯ، xAI މީ އަޅުގަނޑުމެންގެ ތެރޭގަ ކުރީގަ ޓްވިޓާގަ ނޫނީ އެކްސްގަ ދައުރުވަމުން ދިޔަ އޭއައިއެއް. މި އޭއައި ވަރަށް ގިނަ ފަހަރު މީހުންގެ އަބުރާ ބެހި، މީހުންނާ ދިމާއަށް އެއްޗެހި ގޮވުމުގެ ސަބަބުން އެންމެ ފަހުން އޭއައި ޓްވިޓާއިން ނަގާލި. އަދި ދަންނަވަންތޯ، އޭއައިއަކީ ވަރަށް ފަސޭހައިން މީހުންގެ ފޮޓޯތަކާ މީހުންގެ ވީޑިއޯތައް ހެދިދާނެ އެއްޗެއް. އަދި މީހުންގެ އަޑުތައް ވެސް ނަކަލު ކުރެވޭނެ އެއްޗެއް. ދަންނަވަންތޯ، މިފަދައިން އޭއައިއަށް މިފަދަ ކަންކަން ވަރަށް ފަސޭހަކަމާއެކު ވުމުގެ ސަބަބުން، އާޓިފިޝަލް އިންޓެލިޖެންސް އަޅުގަނޑުމެންގެ ތެރޭގަ ދޮގު މައުލޫމާތުތައް ފަތުރާ މީހުންގެ އަބުރު ކަތިލުމުގެ ފުރުސަތު ބޮޑުވެގެންދޭ. އަޅުގަނޑުމެންގެ ތެރޭގަ މީހުންނަކީ މީހުންނަކަށް ވެގެނެއް ނުދާނެ. އާޓިފިޝަލް އިންޓެލިޖެންސްގެ ސަބަބުން މި އުފައްދާ ފޮޓޯތަކާ ވީޑިއޯތައް ސޯޝަލް މީޑިއާގަ ދައުރުވުމުގެ ސަބަބުން މިކަންތައް ވެގެން މިދަނީ. އެހެންކަމަށް ވުމާއެކު އަޅުގަނޑު ދަންނަވާނީ، އަޅުގަނޑުމެން އިންސާނުންގެ އަބުރު ކަތިލާ އާޓިފިޝަލް އިންޓެލިޖެންސަކީ ކުށްކުރާ އެއްޗަކަށް ވާތީ، އާޓިފިޝަލް އިންޓެލިޖެންސަކީ ގެއްލުން ލިބޭ އެއްޗެކޭ. އާދެ، އާޓިފިޝަލް އިންޓެލިޖެންސުން ވަރަށް ވެސް ގިނަ ގުނަ ފައިދާތަކާ ގެއްލުންތައް ލިބިގެންދޭ. އޭގެ ތެރޭގަ އަޅުގަނޑުމެން ކިޔަވާ ކުދިންނަށް ކިޔެވުން ފަސޭހަކޮށްދޭ. ހަމައެއާއެކު އިދާރީ މަސައްކަތްތައް ކުރާ ބޭފުޅުންނަށް އެ މަސައްކަތްތައް ފަސޭހަކޮށްދޭ. އަދި އާޓިފިޝަލް އިންޓެލިޖެންސްގެ ސަބަބުން ލިބޭ ގެއްލުންތަކުގެ ތެރޭގަ އަޅުގަނޑުމެން ކިޔަވާ ކުދިންގެ ވިސްނުން ކޮށިވެ، އަޅުގަނޑުމެންގެ މީހުން އިންސާނުންގެ އަބުރު ކަތިލާ އާޓިފިޝަލް އިންޓެލިޖެންސް ކުށްކުރޭ. އަޅުގަނޑުގެ އިލްތިމާސަކީ އާޓިފިޝަލް އިންޓެލިޖެންސުން ލިބޭ ގެއްލުމާ ފައިދާތައް ދަނެގަނެ، އެ އާޓިފިޝަލް އިންޓެލިޖެންސް ވީހާވެސް ހެޔޮގޮތުގަ ބޭނުންކުރުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ޙަމްދު ސަނާ ތަޢުރީފް ޙައްޤުވެގެންވަނީ ގަދަ ކީރިތިވަންތަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާއި ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. އަދި މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނުގެ އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ދިވެހި ބަހުގެ އެކަޑަމީގެ އިސްވެރިން، އިންސާފަށް ލޯބިކުރައްވާ ނަޒާހަތްތެރި ފަނޑިޔާރުން، އަޅުގަނޑެކޭ އެއްފަދައިން މި މުބާރާތުގަ ވާދަކުރާ އެންމެހާ ބައިވެރިން، އަދި އެންމެހާ ޙާޟިރީން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ދިވެހި ލިޔުންތެރިކަމަކީ ހަގު ލިޔުންތެރިކަމެކޭ ނުދެންނެވޭނެ. އަޅުގަނޑުމެން ދިވެހީންނަކީ ވަރަށް ކުރީއްސުރެ ވެސް ލިޔުންތައް ލިޔަމުން އައި ބައެއް. އެގޮތުން އިހުގެ ލިޔުންތަކަށް އަޅުގަނޑުމެން ނަޒަރު ހިންގާލާއިރު، ފާހަގަކޮށްލެވޭ އެތަކެއް އަގުހުރި ލިޔުންތަކެއް އެބަހުރި. އަގުހުރި ޖަވާހިރުތަކެއް ފަދަ ލިޔުންތަކެއް އެބަހުރި. މުތްތަކެއް އެބަހުރި. އާދެ، މިއަދު އަޅުގަނޑު ވާހަކަދައްކަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ، އިހުގެ ލިޔުންތަކުގެ ތެރެއިން ފާހަގަކޮށްލެވޭ މުތްތައް މި މައުޟޫޢު. އިހުގެ ލިޔުންތަކުގެ ތެރެއިން ފާހަގަކޮށްލެވޭ އެއް މުތަކީ ލޯމާފާންގާވާ ލިޔުންތައް. ލޯމާފާންގާވާ ލިޔުންތަކުން އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ ގަދީމީ ތާރީޚް ވަރަށްވެސް މޮޅަށް ކިޔާދޭ. އެގޮތުން 1195 ވަނަ އަހަރު ލިޔުއްވާފައިވާ އިސްދޫ ލޯމާފާނާ، 1196 ވަނަ އަހަރު ލިޔުއްވާފައިވާ ދަނބިދޫ ލޯމާފާނުން އަޅުގަނޑުމެން އެނގިގެންދާ ގޮތުގަ، އަޅުގަނޑުމެންގެ ކާބަފައިން އިސްލާމްގެ ކުރިން އަޅުކަން ކުރަމުން އައީ ބުދުދީނަށް. އަދި ހަމަ އެހެންމެ މި ދިވެހި ފަސްގަނޑު އިސްލާމީ ފަސްގަނޑަކަށް ވީ 12 ވަނަ ގަރުނުގާކަން ވެސް އަޅުގަނޑުމެންނަށް ލޯމާފާނުތަކުން ހާމަވޭ. ހަމަ އެހެންމެ ލޯމާފާނުތައް އަޅުގަނޑުމެންނާ ހަމަޔަށް މި ތާރީޚް ކިޔާދީފާވަނީ އެވޭލާ އަކުރުން ނުވަތަ ދިވެއްސަ އަކުރުން. އެވޭލާ އަކުރާ ދިވެހި އަކުރުން. އަޅުގަނޑުމެންނަށް އެވޭލާ އަކުރު، އަޅުގަނޑުމެންނާ ހަމަޔަށް ލޯމާފާނުތައް ވަނީ އެވޭލާ އަކުރާ ދިވެއްސަ އަކުރު ގެނެސްދީފަ. އެގޮތުން ހަމަ އެހެންމެ އެވޭލާ އަކުރު އަޅުގަނޑުމެންނާ ހަމަޔަށް ފޯރުކޮށްދިނުމުގެ އިތުރުން ލޯމާފާނުން އަޅުގަނޑުމެންގެ ބަސްމަގާ އޭރުގެ ބަސްމަގާ ވަރަށް ތަފާތުކަން ހާމަކޮށްދޭ. މިކަމުގެ އެންމެ އަލިގަދަ މިސާލަކީ ކުޑަހުވަދޫ ލޯމާފާނުގާވާ އިބާރާތްކޮޅެއް. އާދެ، މި ޕަރުވަދެ ޕަރުހިލި ކޮންމެ މީހަކުން ކުރެ ދެ ހިޔަބޮލި މިސްކިތު އައްޓަވަނީ ކޮޓުނިޔެ ކޮޓު ދިނީ. މި އިބާރާތްކޮޅުގެ މާނަޔަކީ، މި ފަރަށްވަދެ ފަރުހިލި ކޮންމެ މީހަކުވެސް ދެ ހިޔަބޮލި މިސްކިތަށް ދޭންޖެހޭނެ ކަމަށް އަންގަވައިފި. މިކަމުން ވެސް އަޅުގަނޑުމެންނަށް އަންގައިދެނީ އިހު ދިވެހިން ބޭނުންކޮށް އުޅުނު ބަސްމަގާ މިއަދު އަޅުގަނޑުމެން މި ބޭނުންކުރާ ބަސްމަގު ވަރަށް ވެސް ތަފާތުކަން. އެހެންކަމަށް އަޅުގަނޑު މި ދަންނަވަނީ، ލޯމާފާނު މުތަކަށް ވަނީ، ލޯމާފާނުން އަޅުގަނޑުމެންނަށް އިހުގެ ލިޔުންތައް ކިޔާދޭތީއޭ. އެހެންކަމަށް އަޅުގަނޑު މި ދަންނަވަނީ، އިހުގެ ލިޔުންތަކުގެ ތެރެއިން ފާހަގަކޮށްލެވޭ އެއް މުތަކީ ލޯމާފާނުގާވާ ލިޔުންތަކެއް. އާދެ، ރަމަޟާން މަހު މާލޭގެ މާރުކޭޓުތަކާ، ރަށްރަށުގެ ހޮޅުއަށިތަކާ، ހެދިކާ ހަދާ ބަދިގެތަކުން އިވޭ އެއް އަޑަކީ ސިޔަރަތުގެ އަޑު. އާދެ، ކީރިތި ރަސޫލާގެ ސިޔަރަތުގެ އަޑު. ކީރިތި ރަސޫލާގެ ސިޔަރަތަކީ އަރަބި ބަހުން ދިވެހި ބަހަށް ތަރުޖަމާ ކުރެވިފައިވާ ލިޔުމެއް. ޞަލާޙުއްދީން ތަރުޖަމާ ކުރެއްވި މި ލިޔުމަކީ ދިވެހި އިހުގެ ލިޔުންތަކުގެ ތެރެއިން ފާހަގަކޮށްލެވޭ އެންމެ މޮޅު ތަރުޖަމާ. އަދީބުން ދޭ ތާއަބަދުގެ ސިފަ މި ލިޔުމަށް ވަނީ ލިބިފަ. ހަމަ އެހެންމެ މި ލިޔުމުން އަޅުގަނޑުމެން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަޔާތްޕުޅުން އެތައް ފިލާވަޅުތަކެއް ލިއްބައިދޭ. އެތައް ވާހަކަތަކެއް ކިޔާދޭ، އެތައް ޢިބްރަތްތަކެއް ލިއްބައިދޭ. އަޅުގަނޑުމެން ދިވެހީންނަކީ ސައްތައިން ސައްތަ މުސްލިމުންނަށް ވީހިނދު މީ އަޅުގަނޑުމެންނަށް ވަރަށްވެސް މުހިއްމު މަޢުލޫމާތެއް. އެހެންކަމަށް އަޅުގަނޑު މި ދަންނަވަނީ، އައްސިޔަރަތުއްނަބަވިއްޔާއަކީ ވެސް އިހުގެ ލިޔުންތަކުގެ ތެރެއިން ފާހަގަކޮށްލެވޭ ލިޔުމެކޭ. ދިވެހި ތާރީޚުގެ ބައްޕަ، އާދެ، ޙަސަން ތާޖުއްދީން ލިޔުއްވާފައިވާ ތާރީޚް އިސްލާމް ދީބާ މަޙައްލަކީ ވެސް އިހުގެ ލިޔުންތަކުގެ ތެރެއިން ފާހަގަކޮށްލެވޭ މުތެއް. މި ލިޔުމުގަ ބޮޑަށް ބަޔާންކުރައްވާފަ ވަނީ ދައުލަތެއްގަ ހުންނަންޖެހޭ ސިފަތަކުގެ ވާހަކަ. ރަދުންނާއި ރަނިން އަޅުގަނޑުމެން ރައްޔިތުންނަށް ޢަދުލުވެރިވުމުގެ މުހިއްމުކަމުގެ ވާހަކަ. ރަދުންނާއި ރަނިން ޢަމަލުކުރަންޖެހޭ ގޮތުގެ ވާހަކަ. އަދި އަޅުގަނޑުމެން ރަދުންނާއި ރަނިންނަށް އަދާކުރަންޖެހޭ ޙައްޤުތަކުގެ ވާހަކަ. މި ލިޔުމުގަ ވަނީ ރަދުންނާ ރަނިންނަށް އަދި އެންމެހާ ވެރިންނަށް ޚުޝާމަދުކޮށްފަ. އަދި ހަމަ އެހެންމެ ފާޑުކިޔުމުގަ ބަލާޣާތްތެރިކަމާ ފަސާޙަތްތެރިކަމާއެކު ފާޑު ކިޔާފަ. އެހެންކަމަށް